Mày bị đứt ra nè.
Dạ. Anh mang đồ qua sửa à? Này anh vừa đi bắt được cái quạt nhờ ngoài bắt sống à. Này mang qua cho coi từ sửa được cái sướng sửa được cái thôi. Còn chân vụn nhá. Để em sửa thử. Thôi để anh về đây. Vâng, anh về nha. Rồi.在重心移至左脚，抬右腿向上，脚掌对推左大腿内侧，膝盖往旁打开，手臂向上到竖形。在右脚背对推左侧大腿的扶沟，身体向前向上，脊椎落于肩膀下方的地板，延展脊柱向前。呼气，身体折顶。再吸气，抬头起身。右手抓住右大脚趾，呼气，伸直右膝向前。最后解开，右脚落回，做反侧的练习。最后回到站立位，双手交叠，背于骶骨上方，打开肩膀，吸气提胸腔，呼气屈膝向后下蹲，动态20次。最后，双手举过头顶到换一式停留。Mày biết đi.
最后呼气，指尖轻轻推地，延展脊柱向前。再呼气收腹折叠。再吸气抬头，呼气，臀部坐于地板，来到仰卧位。仰卧屈膝，脚掌打开与髋同宽，脚后跟收回靠近臀部，双手推地。呼气，收腹，推髋向上，倒臀桥式，动态10组。Còn đi to à? Mày là thả con này, con này lấy luôn. Thấy không? 最后呼气，臀部落回到地板。再抱右膝向胸，再吸气，伸直右膝，双手抓住腿臂的后侧，呼气，将大腿前侧拉向身体的前侧。再呼气，右脚落回，做反侧的练习。最后呼气解开，双膝倒向两侧到仰卧束脚式，结束今天的练习。
在重心移至左脚，抬右腿向上，脚掌对推左大腿的内侧，膝盖往旁侧打开，手臂向上到竖式。在右脚背对推左侧大腿的腹股沟，身体向前向下，指尖落于肩膀下方的地板，延展脊柱向前。呼气，身体折叠。再吸气，抬头起身。右手抓住右大脚趾，呼气，伸直右膝向前。最后解开，右脚落回，做反侧的练习。最后回到站立位，双手交叠，背于骶骨的上方，打开肩膀，吸气提胸腔，呼气呼吸再向下蹲，动态20次。OK, rồi. Bây giờ chị ôm lấy sữa. Nhìn. 最后，双手举过头顶到幻影式停留。最后呼气，指尖轻轻推地，延展脊柱向前。再呼气收腹折叠。
在吸气抬头，呼气，臀部坐于地板，来到仰卧位。仰卧屈膝，脚掌打开，羽髋平翻，脚后跟收回，靠近臀部，双手推地。呼气，收腹，推髋向上，到臀桥式。动态10组。最后呼气，臀部落回到地板，再抱右膝向胸，再吸气，伸直右膝，双手抓住腿臂的后侧，呼气，将大腿前侧拉向身体的前侧。再呼气，右脚落回，做反侧的练习。Gì thế chết rồi. Đấy. Ui, cái này chết mất rồi. Cái này hơi là 最后呼气解开，双膝倒向两侧，到仰卧束脚式，结束今天的练习。ai đã đây còn sống.
OK。Nói về những một xã hội thì mỗi người có tạo nên chẳng thể hiện bởi một ngày Tôi ơi, em ăn no chưa? Nó lắm, chị cứ phải chế bán nha. Này. Em muốn đi chơi à? Hử? Chị ơi. Ơi. Hả? Đấy nữa. Đó đó. Này chị phải chế bán nha. Mèo kéo đây. Nó chạy mất rồi. Thịt nhau. Cá nào? Đây, chị cho em nè. Tay đâu? Đây. Tại重心移至左脚，抬右腿向上，脚掌对推左大腿的内侧，膝盖往旁侧打开，手臂向上，到竖式。在右脚背对推左侧大腿的腹股沟，身体向前向下，指尖落于肩膀下方的地板，延展脊柱向前。呼气，身体直立。再吸气，抬头起身。右手抓住右大脚趾，呼气，伸直右膝向前。最后解开，右脚落回，做反侧的练习。